Hello guys, welcome back to my channel. I'm Jeevan Thamang, and in this video guys, we're going to be reacting to this is Two Kids Room episode number 10, which has my bias and my bias record in Stray Kids. That is Lee No and Hyun Jin. I've never really watched their interaction with each other because I've been reacting to Min Sung, I've reacted to Hyun Lik, I've reacted to Chang Lik, so I've not really seen them together interaction. So let's get into the video. Before that guys, I'd like to plug in my membership here guys. If you are not yet a member of the channel, you guys need to become a member because I'm uploading mostly daily contents, okay, most of the time. So there's already Min Sung videos, and I think Hyun Lik's video is gonna come up tomorrow or day after tomorrow for the members, but it will be public for everyone I guess after a week or so. So, and not just Min Sung and Hyun Lik, there's gonna be a lot of videos of other K-pop ships, and from EXO to BTS to TXT, I have reacted to a lot, so you guys can go check that out and become a member. And for now, please subscribe to the bell icon. If you guys are interested, you guys can also leave a comment section. Don't forget to follow me on social media, Facebook, Instagram, Twitter, TikTok. Everything is in the description below. If you guys have not yet checked out my Patreon, I do exclusively a reaction on my Patreon. You guys can go check that out as well. Now, without any delay, let's just get into this reaction. 너무 잘하고 깐죽깐죽거리는 게 수준급이더라고요. 제가 응중가서 한번 깐죽깐죽거리는 걸 해본 적이 없는데. 깐죽깐죽이요? 내가 한번 깐죽깐죽 됐더니 대본이 깐죽깐죽 되는 것밖에 없더라고요. This is, seems like from the middle. Let's see from the first. Yeah. 네가 어제 혼자 떡볶이 먹었... Wait! 떡볶이 근데 얼마 못 먹었어. 어디 거 먹었냐? I wanted to do a tteokbokki. I can't say it. Yeah. Doesn't Bang Chan have a ship with anyone? Because I love Bang Chan. He's so hot. So I'd love to see his ship too. But I've not really gotten much recommendation about Bang Chan's that ship. I'm going to go to the house. 근데 맨날 야식을 먹으니까 감당이 안 되는 거지. 큰일 날 것 같으니까 절제를 하고 산책을 다니기로 했다. 그래서 좀 걷죠 우리가. 많이 걷지. 편의점 가서 주전부리를 되게 먹어. 편의점 가서 아유 제로콜라나 탄산수다 사야겠다고 들어가면 기다려주세요 하잖아. 이게 딱 올려놔. 그러면은 어느 순간 쓱 뭔가 좋아. 달고나 젤리 사탕 보석바 이런 거. 너덕반은 너돈 주고 사 먹었구나. 현재 연인 사이라고 할 수 있을 것 같아요. 이제 나 What? What is happening? X? When did the breakup happen? 현재 연인 사이라고 할 수 있을 것 같아요. 이제 나 구. No, I love Min Sung. 아 구야, 형이 구야. 너무 잘 맞고 잘 맞아. 얘기도 잘 통하고 뭔가. Well, X means there was definitely something. 나로는 inserting himself into this too. 우리가 좀 미쳤는지 인생 네컷을 만지러 다니잖아. 그러니까 우리가 가는 곳마다 인생 네컷이 있어. 그러니까 요즘 형과의 사진 굉장히 많아서. 그리고 인생 네컷 포즈나 이 거기 이제 인생 네컷 하는 시스템들이 요즘 엄청 좋아져가지고. 우리가... I wanted strawberries after watching them. 때쯤이면은 우리 그거 나갔을 때인가? 매니아? 응. 그러면은 내가 그때 인생 네컷에서 매니아 안무 이러고 찍었거든. 스포 사진입니다. 스포 사진입니다, 여러분. 전혀 눈치채지 못했을 거예요. 아 서로 진짜 근데 같은 방 쓸 때는 지금처럼 막 이렇게. 맞네. 근데 그때는 안 그랬는데 요새는.
오히려 떨어져 지내니까 무슨 못 붙어서 안 달라는 사람. 예. 요새 맥도날드에 빠졌어. 맥도날드? 그냥 햄버거 먹는 거 엄청 좋아한다. 어? 그래? 아, 처음 들었어. 자주 먹다. 정말 배가 고파. 왜? 근데 밤에? 형, 맥도날드? 맥도날드? 아주 맥도야? 아주 매력적이야. 맥도날드 고급지긴 해. 형 맥도날드? 잊을 수 없지. 전번에 그 맥너겟. 아, wow. 그 바로 갔다. Oh god, no, stop this. I haven't eaten anything, you know, ever since I came back to college. I just sat back and I've been constantly filming videos for like the last 2 hours. I haven't eaten anything. I'm gonna have my dinner after some time. But yeah. No. 여러분 진짜 맥도날드에서 바로 튀겨달라고 그러세요. 미쳤어요 그냥. 정말. 너 그거 나한테 고마워야 돼. God, now I'm hungry. I was not hungry, feeling hungry until they talked about it. 그쵸. 아, 그리고 최근에 좀 많이 사지 않았나요? 아, 예. 스티커 사진은 네가 사서요. 아, 근데 스티커 사진 거의 다 제가 사죠. 예. 나는 순둥돌이를 본 적이 없어. 고양이 알레르기 때문에. I thought whatever they eat, they would be on production, right? 내가 둥이 그랬잖아. 응. 자세하게, 몇 시간 동안 자세하게 봐서 너무 귀엽더라고. 자세하게 봐야 귀여워. 아니, 원래는 너무 귀여운데. 그치. 자세하게 보다 더 귀여운 거 있지. 뭐 이렇게 점의 위치가 다르다든지 그게 너무 귀엽더라고. 조그만 게. 근데 턱선 몇 개야? 어, 턱선은 그러지 않아. 아, 그래? 다행이다. 나는 카메라 연습생 때 한번 너네 집에 가서 보고. 우리 집? 응. 연습생 때. 응, 언제 왔니? 갔었어 한번. 뭐 했어? 치킨, 아, 치킨 먹었다. 치킨. I've never eaten grapes with fork. 그때 카메라 I think about no. I just like to eat it with hands. 잠깐 근처 갈 일이 있어가지고 갔는데 잘했나 봐. 네? 처음엔 좋아하는 것 같더니 진짜 순한. 그래 원래 그래. 꼬리 흔들고 있잖아. 좋은 집 짓는 거. 아 그래? 좋아하는 집이야. 그냥 기분 좀 시끄럽잖아. We're talking about someone's dog here, right? I missed it. 오케이 yes. 나 항상 말하는 게 있다. 김치찜. 그거 봐. 양파 절임. 아, 나의 최애 메뉴. Wow, they talk about food a lot. It seems like they're food partners. 맨날 스테이크 해가지고 일반 스테이크 해놓고 이거는 드라이에징 28일, 이거는 드라이에징 58일 해가지고 비교하면서 먹고 열정 있었네. 아 그럼. 얘는 수비드 머신 꺼내지도 않지. 아니 수비드가 뭐야? 지금 베이킹하기도 바쁜데. 그래 수비드를 해서 내가 먹질 않아. 그렇지. 내가 수비드를 하고 있지. 어? 수비드 기계로 물온도 맞추면서 반신욕하면 좋지 않을까? 야, 굳이 그렇게까지 해야겠어? 온도계라는 게 있잖아. 그냥 반신욕하는 거. 그 계속 이게 물이 순환되면서 따뜻해지잖아. 아, 그래. 그 수비드 기계를 반신욕 안에 넣어버리라고? 아니, 그게 기계야. 이만한 기계 있고 꽂아놓는 거야. 아, 이 통째로 기계가 아니야? 그건 통이야. 그럼 나쁘지 않지? 그치? 그럼 진짜 맛있는데? 아, 뭐 진짜 스미트는? 뭐 랩으로 싸도? 아니, 어디 싸줄래? 원래 그렇게 하던데 뭐. 원래 너 자주 했었잖아. 그치. 근데 내가 얼굴에 열이 많이 계속 올라와가지고 이걸 좀 가라앉히면 어떻게 하나 싶은데 피부과에서 반신욕을 하라고. 좀 이제 열이 좀 내려간다면 순환이 되지. 야, 손발이 차. 아, 그래? 대신 마음이 따뜻하지. 그런 거 원래 멘트 내가 하는 거야. 아니야. 정품이. 수진이가 막 민우 형을 막 놀리면 막 민우 형이 실제로 아니야 막 놀리게 했잖아. 막 입에다 막 살려줘 살려줘 막 잡혀있고 막. 아, 요새로 근데 그런 거 몇 번 봤는데. 아 그래? 야 현진이가 최근에 그 배짱이 장난 아닌 것 같아. 어떻게 족제비가 호랑이를 건질 생각이 있는지. 재밌어? 그걸 보고 있어. 왜 족제비가 사실 원래 What is weasel? That's the first time I'm listening to, like, you know, heard something like that. 달라. 어, 이 토끼는 좀 강력세. I want to hear, you know, Han talk about them. 민호 형이 좀 거기에 맞춰서 좀 제대로 응징을 하는 그런 역할이었는데. 맞아요, 휴지물이. 지금도 사실 그 역할은 마찬가지예요. 근데 거기서 이제 하니까 이거 말리죠. 그전직 내가 약간 도련사 느낌. 어. Oh, no. Not the ex. 하지 마. 하면 안 돼. They can reconcile. 약간 이런 느낌. 그래, 은하수 그런 거 보러 가자. 그래,
가서 낚시도 좀 하고 이게 나이 먹으니까 이제 자연적인 걸 찾게 되고 그지 요즘 막 나 원래 산 진짜 안 좋아하고 근데 괜히 산도 가보고 싶고 괜히 막 그냥 낚시 가는데 이제 배 타고 낚시 가고 배 타고 라면에다 배 타고 그 멀미나 그 꽃게 같은 거 잡아가지고 그 또 베란다 같은 데서 낚시할 수 있고 어 나 형 브이로그 봤지? 해보고 싶어 서로서로 약간 되게 힘이 되는 약간 이것저것 얘기도 많이 나누고 뭔가 같이 보내는 시간이 뭔가 되게 많은 것 같아서 요새 난 그게 보기 되게 좋은 것 같아 요즘은 좀 둘이 진지한 얘기도 많이 하는 것 같고 사실 이게 서로 안 할 땐 모르는데 진지한 얘기를 좀 하다 보면은 이 사람이랑 잘 맞는지 또 그게 또 다르거든요 맞아요 그래서 그런 얘기를 시작하고부터 좀 장민은 so cute, right? 잘생긴 사람이 있고 붙어 있으니까 보기도 좋죠. 그림이 정말 좋아요. Oh my god. They love to shape each other, right? That's what I've, you know, like yeah, we're talking about that. 눈이 마음에 안 들어. 또 마음에 안 들어. 눈이 깊어요. 눈에 눈이 깊네요. 이 애교살이 굉장히 많이 있습니다. 코도 뭐 한 가지로 뽑을 수가 없는데 왜 잘생기셨네요? 네, 형 얘기해봐 나의 매력적인 어? 네, 잘생겼다고 인정 Everything From head to toe 눈이 곧 뽑힐 것 같고요 뽑힐 것 같다는 표현은 무슨 표현인데? Pop out 제 마음에 일본으로 뽑힐 것 같다 뽑힐 것 같다 Oh my god, that's so cute 어떻게 알아들으신 거예요? 아, 뽑힐 것 같아 포크 들고 계시죠? 내려놓으시던 거예요 아 네, 뽑힐 것 같다 그러셨는데 나이 먹으면 또 이렇게 겁도 많아져요. 네, 맞아요. 네. 눈썹이 부리부리하고 부리부리? 이 눈 밑에 애교점 무슨 점이라고 그러죠? 애교점이라고 그러나요? 눈밑점. 눈밑점? That's what you call beauty mark? That's what you call mole, right? 약간 사람을 홀리게 하나 샨텐 뭘 좀 아시네. 자, 형 직캠 중에서 호랑이랑 그다음에 이지 아, 리안의 노랑이? 아니, 리노 호랑이 해가지고 리안의 노랑이라 그러더라 리안의 노랑이? 아, 그거 많이 봤죠. 아, 너무 자랑스럽다고요. 아, 형이 대표로 나가서 스페셜 무대는 꼭 제대로 봤습니다. 형이라면 이걸 어떻게 해석할까? 안 일어나니까? 리노 is like, 그러니까요. 저는 현진 씨의 사이코 사이코 사이코를 왜 보시는 거냐고 왜요? 아 킹덤 신뚜두 아 신뚜두 마지막에 그 Let's go! 무슨 뭐죠? 아 그 찬영 이렇게 총 쏘고 나서 아 그거 드루웨우 아 그게 아 저는 그 박진감 넘치고 그 데뷔 초에 뭔가 데스라차 뭐 춤 같은 거 하면 뭔가 그냥 뭔가 안 맞으면 약간 팽팽한 게 있어요. 팽팽한 약간 자기만의 춤 스타일이 있다. 그래서 현지 이제 뭐 주택길 딱 말하고 리노 형은 이제 오히려 형으로서 그냥 봐주고 들어주고 이렇게 하는 스타일이어서 리노 is old? 잘 맞으려고 하는 게 그게 보여서 생각할수록 오히려 더 받게 돼서 일단 우리 둘이 같이 하고 우리가 수업을 주잖아요. 사실 그건 거의 안무라기보다는 동작만 하는 느낌이어서 우리가 일단 그 막 시상식 같은 거나 뭐 이렇게 연말 무대들 콜라보 콜라보들 많이 하잖아 맞아요 콜라보 they say 콜라보 근데 그 중에서도 이제 여러 선배님이나 이제 후배님들이 계시잖아 근데 그때도 막 친해질 사람들은 되게 친해지는데 나도 낯을 가리는 타입이다 보니까 못 친해진 분들도 있단 말이야 그치 그러다 보면 뭔가 아쉽고 이 시국이 아니었으면 회식이라도 하면서 좀 괜찮습니다 이런 거라도 하면은 이제 좋은 인연도 쌓고 그쵸. 그러면서 좋을 것 같은데 또 그런 건 좀 아쉽긴 한데 막상 다시 팀으로 돌아와서 활동하잖아? 좋아 너무 편하죠? 마음이 편해 일단 네. 그러면 그때는 나 혼자 대표로 나가서 보여줘야 된다는 부담감이면은 여기는 오 야 니네가 잘해봐라 나 잘해서 할게 맞아 프로 느낌이죠 있는 둘이서 이제 같이 있는데 둘 사이에 제가 딱 있는데 서로 이제 말도 안 되는 소리를 하고 있는데 알 수 없는 안정감 그런 느낌이 있어요 둘이 진짜 뭔가 쿵짝쿵짝이 잘 맞아요 조금 되게
헛소리가 싶은 거 같아요. 헛소리 이제 품짝이 잘 말하는 거예요. 말하는 거 보면 헛소리 많이 해요. 헛소리 많이 해요. 잘 진행해서 보고 좋고 뭐 언젠가 돌아오면 돼 있을 거야. 어? We'll be back someday. 우선은 나는 혼자 있는 시간이 굉장히 많잖아. 내가 선택한 거기도 하고. 근데 이제 그럴 때마다 이제 같이 있자고 연락을 해주는 거. 아, 물론 저도 심심하거든요. 네, 맞아요. 다른 멤버들은 심심할 때는 별로 없는 것 같아서. 걔는 참 대단해. 잘 놀았나. 그래, 내가 부르면 우리 숙소 와서 같이 야식 먹어. 이 넷방은 한 번 왔나? 아니, 너네 숙소는 못 가겠어. 뭐. Why? 가는 남머냐? Are they that far? 약간의 내리막이 있어. 응? 그러다 생각해. 알았어. 그래, 앞으로도 너가 계속 와라. 네, 나쁘지 않다. 아예 짐을 싸갖고 와, 다음부터 자고 가. 아, 방 하나 더 안 비냐, 거기? 아, 누구 내 편 줄까? 승민이? 베란다. Oh my god. 베란다에 자라고? 아, 얼어 죽어. 아, 냉장고잖아. 형 핸드폰 어쩌고 자. They do this a lot. I've seen the Instagram posts, and this is a lot. 투키즈룸 민호 현진. All right, guys, that was Stray Kids, Two Kids Room episode number 10. That was Lino and Hyunjin. When are we getting Lino and Han together? We need that. Okay. Well, guys, that will be all for this video. That was my reaction to it. I hope you like this reaction. If you like this reaction, leave a like, leave a comment. Don't forget to subscribe, and I'll meet you guys in the next video.